장작에 불을 지피려면 /050 517 장작에 불을 지피기 위해서는 우선 장작과 불이 필요합니다. 그런데 장작을 만들기 위해서는 산에서 나무를 한 후 적당한 크기로 자르고 말린 후 아궁이에 넣을 수 있게끔 도끼질을 하여야 합니다. 그리곤 불을 지피기 위해서는 바짝 마른 가리피나 작은 나뭇가지에 불을 붙여 장작에 불이 붙도록 열심히 부채질하여야 합니다. 일단 장작에 불이 붙으면 불을 지피는 수고는 없어지지만 밥을 하던 소죽을 끓이던 방을 따뜻하게 하던 그 지피는 목적에 따라 불의 강약을 조절하면 되는 것입니다. 이상의 간단한 예에서 우리는 세상 일을 크게 두 가지로 분류해 볼 수 있습니다. 하나는 장작을 패는 일이며 또 다른 하나는 불을 지피는 일입니다. 장작을 패는 일은 아무나 할 수 있지만 끊임없이 하여야만 합니다. 하루라도 몸이 아프면 큰일이 아닐 수 없습니다. 게으름도 피울 수 없습니다. 아침부터 밤까지 쪼개고 또 쪼개야만 하는 것이 장작 패는 일입니다. 다소 숙련도에 따라 차이가 있을 수는 있으나 근본적으로 시간과 노동력을 투입하여야만 생계를 유지할 수 있는 일들, 즉 과거 우리 부모 세대에서 많이 보았던 봉투 붙이는 일, 신문 배달하는 일, 비단 홀치기, 채석장에서 돌 캐는 일 등이 여기에 속한다고 할 수 있겠습니다. 이에 반해 장작에 불을 지피는 일은 아무나 할 수 없습니다. 처음 불을 피울 때는 바람을 막아야 하고 매운 연기 탓에 눈물을 흘려야 하는데 조그만 성냥불로 커다란 장작에 불을 붙이는 것은 말같이 쉽지가 않습니다. 더구나 비 오는 날 비에 젖은 장작으로 불을 지핀다는 것은 보통 고역이 아닐 수 없습니다. 물론 요즘이야 장작을 캐야 할 이유도 없지만 석유나 휘발유를 뿌리고 불을 붙이면 그만이지만 그러나 일단 불이 붙으면 장작은 스스로 타오릅니다. 바람이 불면 더욱 강렬해져 젖은 장작에도 쉽게 불이 옮겨붙어 스스로 타오르는 것입니다. 즉 자가 발전한다는 것이지요. 따라서 일단 불이 붙으면 여러분은 다른 일도 할 수 있습니다. 추운 겨울이라면 불가해서 그 따스함을 즐길 수 있는 여유도 부릴 수 있습니다. 다만 그 불을 지피는 목적에 따라 시간이나 불의 강도를 조절하면 되는 것이죠. 예술가의 창작이나 기업 경영이 바로 여기에 해당될 것입니다. 또한 국내에서는 부작용으로 인해 부정적 인식이 강하지만 아무의 같은 네트업체가 가장 대표적인 사례가 아닐까 생각해 봅니다. 그런데 전자와 후자에는 시간의 경과에 따라 확연한 차이가 발생합니다. 전자의 삶은 10년, 20년이 지난 후에도 거의 변하지 않겠지만 후자의 경우 처음 시작은 비록 힘들다 하더라도 일단 성공의 미랄이 불붙기만 한다면 여러분의 사업은 지속적으로 성장하면서 여러분의 삶이 여러분이 꿈꾸던 삶 그 이상으로 자가 발전하는 모습을 보게 될 것입니다. 따라서 여러분이 지금 당장 하여야 할 일은 장작에 불을 붙이는 시스템을 구축하는 일이 아닌가 생각해 봅니다. 물론 그 어려움과 고통을 감내할 수 있는 용기, 때를 기다리는 인내, 할 수 있다는 신념을 친구 삼아서 말입니다. 여러분은 지금 젖은 장작에 붓을 지피기 위해 무엇을 준비하고 계시는지요? 장작은 어느 정도 준비해 두셨는지요? 불을 붙일 성냥은 가지고 계시는지요? 마른 나뭇가지도 좋지만 이왕이면 기름을 부어줄 사람도 함께 찾는다면 금상첨화가 아닐까요? 하지만 어느 하나라도 빠진다면 불을 지피기란 쉬운 일이 아닐 것입니다.